โอ้ย ฝนตกอีกแล้ว ฝนตกแฮงอีกแล้ว เบิ่งมาเบิ่งเด้อ ตกมา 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 ฝนตกแฮงคักเลยมื้อนี้ โอ้ย บ้านข่อยฝนตกแล้วเด้อนี่ พิกัดที่บ้านหนองม่วง หมู่ 8 ตำบลหนองชัยศรี อำเภอหนองหงส์ครับ ฝนตกแฮงครับน้องเอ้ย ฝนตกแฮง ฝนตกกลางเว็นครับ ตอนนี้ก็ประมาณ 12 นาฬิกา 30 นาทีละ เที่ยงครึ่งพี่น้อง ฝนตก โอ้ย แฮงคัก โอ้ย อึ่งฮ้องอีกแล้ว มื้อนี้อึ่งฮ้องอีกแล้ว เบิ่ง ฝนตกบ่ลงครับนี่ ฝนตกบ่ลง โอ้ย พอได้เย็นชุ่มฉ่ำดีเด้อ เย็นชุ่มฉ่ำดี มาเบิ่งพี่น้อง ฝนตก น้ำไหลทางรัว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 เลย เบิ่ง เบิ่ง ตกมา ตกมา ตกมาสิได้ดำนา คันบ่ได้หว่านก็สิได้ดำพี่น้องเอ้ย น้ำเต็มไฮ่นาเลย เบิ่ง ฝนตกมาแฮง อุ้ย ฝนตกแฮงคักพี่น้อง เบิ่ง โอ้ย บ่มีแนวตรง บ่มีแนวตรงน้ำ เบิ่ง ไหลตามๆ เลย ตกแฮงคักพี่น้อง ทางใดตกแน่เนาะ ทางใดตกแน่ ตกกลางเว็นนี่จั่งซี้ไคแน่ ตกกลางคืนนี่ โอ้ย แต่ตกกลางคืนก็บ่ดีดอก เพราะว่าบ่ได้เบิ่ง บ่ได้เลาะเบิ่งนาเบิ่งน้ำเนาะ จักว่าสิหัวไปทางใดบุนี่ สิได้ดำเอาล่ะพี่น้อง ถ้าฝนตกมาบ่เซาสิได้หว่านกล้าดำเอาแล้ว โอ้ย ค่าแรงก็แพงโพด เบิ่งพุ้นน่ะ จ้าจ้าจ้าเลย